హలో గైస్, నమస్తే. హాయ్ గాయ్స్. హలో గైస్, వెల్కమ్ టు ద రివ్యూ ఆఫ్ ద టీజర్ ఆఫ్ ద మూవీ ది బర్త్డే బాయ్. హలో గైస్, వెల్కమ్ టు డోర్ బెల్ పిచ్ మీటింగ్స్. కొత్తగా వచ్చినట్టయితే లైక్, షేర్, సబ్స్క్రైబ్ కొట్టడం మర్చిపోకండి. ఇప్పుడే బర్త్డే బాయ్ టీజర్ చూశాను భయ్యా. టీజర్ అయితే నాకు నచ్చింది. డైరెక్టర్ పేరు విస్కీ అంట భయ్యా. బర్త్డే బాయ్ టీజర్ ఫస్ట్ 40 seconds గ్రేట్ సినిమాటోగ్రఫీ, గుడ్ యాక్టింగ్, ఎక్సలెంట్ మ్యూజిక్, సింపుల్ థింగ్ బట్ కాంప్లెక్స్ క్యారెక్టర్స్. హలో గైస్, మీరు ఇప్పుడు సంపాదించిన దానికన్నా ఎక్కువ సంపాదించాలనుకుంటున్నారా? అయితే మీకున్న ఒకే ఒక ఆప్షన్ స్టాక్ మార్కెట్లో ఇన్వెస్ట్ చేయడం. అసలు ఒక్కొక్కటి ఎలిమెంట్స్ ఎట్లా ఉన్నాయంటే అసలు నవ్వి నవ్వి చచ్చిపోతారు అంతే. ఇది ఇలా కదండి సినిమా ఉండాల్సింది. కానీ ఎండుకు వచ్చే కొద్దీ గేరు తిరుగుతూ ఉంటది, మెల్లమెల్లగా మన మైండ్ దెంగేస్తా ఉంటది. అండ్ లాస్ట్ కి వచ్చేసరికి ఎట్లా కొడతారంటే ఛాతిలా పాతాలని దెంగేస్తాం, ఇక రావు బయటికి. ఇందులో విరూపాక్ష రవికృష్ణ కూడా వేశాడు భయ్యా. అదే చేతబడి వేసేవాడు. హలో ఫ్రెండ్స్, మీలో ఎంతమంది బీజేఎంఐ గేమ్ ఆడుతున్నారా? అయితే బీజేఎం గేమ్ సంబంధించి 10,000 రూపీస్ టోర్నమెంట్ ఒకటి ఉంది. ఒక సినిమా అంటే టీచర్ అంటే ఎట్లా ఉండాలి. కొంతమంది వస్తారు, హాయ్ ఫ్రెండ్స్, ఇది ఒక అతి ముఖ్యమైన విషయానికి సంబంధించిన అతి ముఖ్యమైన అప్డేట్ వీడియో. గోదావరి తుంగభద్ర అని చెప్పి ఏం ఉపయోగం, ఏం ఉండదు. కానీ ఇంటర్నెట్ లో నోరెస్సు పడిపోతారు. అంటే టూ మచ్ ఇట్లా ఆడుకుంటాడు నీతో. కొన్ని చెప్పి చేస్తాడు, కొన్ని చెప్పకుండా చేస్తాడు, కొన్ని సడన్ గా చేస్తాడు, టోటల్ గా నీకు ఊపిరి ఆడకుండా చేస్తాడు. ఒకవేళ మీరు టీజర్ చూసుంటే ఎన్ని టమాటో ఇస్తారో కామెంట్ చేసేయండి. ఎరా ఇంకీడు సాంబార్ టెట్రా ప్యాకుల్లో తాగుతారు అని అంటారు కదా మీరు. కాదు, ఇక నుంచి తెలుగు సాంబార్ తాగుతా నేను. ఎనీవే నేను ఒకరు ఇచ్చాగాని నా ఒపీనియన్ ఎవరికి ఫరక్ పడదు. సబ్స్క్రైబ్ చేసుకోవచ్చు కదా. పుచ్చుక్ పుచ్చుక్. ఇంకా ది బర్త్డే బాయ్ టీజర్ విషయానికి వస్తే, Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.